আমি কেউর ক্রাশ হইতাম চাই না, আমি ভালোবাসা হইতাম চাই। তো আসলে মানে প্রেমিকা হইতা চাইন না, বউ হইতা চাইন? জি অয়। না কিতা, আপনার মুখে কউক্কা। তো জি অয়, আমি কেউর প্রেমিকা হইতাম চাইরাম না, বউ হইতাম চাই, ভালোবাসার মানুষ হইতাম চাই এবং সারা জীবন একলগে থাকতাম চাই। এখন কে অইবা ই লাকি ম্যান, এখন আমরা জানি না। বউ সোহাগী জামাই চাইরা, তো আপনে কিতা জামাই সোহাগী বউ হইবা নি? অবশ্যই, আমি খুবই ভালা মানুষ। আর যে আখতা যে মাঝে মাঝে কড়া মেজাজে অইন, ইলা যদি অইন, দুলাভাই এনে আমি কড়া মেজাজ ঠিক আছি, বাট আমারে বুঝিলাইলে ওকে সবটা। কারণ আমার রাগ বেশি সময় স্টে করে না। মনে করো আমিও গুসা করছি, আমিও বালা। শেষ যে সময় আমি বুঝিলাই, আমি নিজে থাকি পাও ধরি মাফ চাইলিমু। আমি অউ ধরনর মানুষ, আমি যদি ভুল করি, আমি নিজে থাকি পাও ধরি মাফ চাইলিমু। আমার গুসা উঠে, বাট আবার গুসা থামিও যায়। আর গুসা করিয়া আমি আসলে বেশি সময় থাকি না, না মাতিয়াও থাকি না। আসলে অনেক প্রশ্নর মাঝে আরেকটা প্রশ্ন মনে হইলো, সিলেট সেই স্বাদ, ইটা কোন ডায়লগ? আমি আসলে সত্যি জানি না, যে ভিডিওস গুলা ভাইরাল হয় খালি আমি ওটা ডায়লগ হুনি মানষর মুখো, বাট এখন পর্যন্ত আমি একটা ভাইরাল ভিডিও আমার চউখো পড়ছে না, আমি দেখিও না। ও যে ইটা ডায়লগ নায় নি, ইটা ভিডিও আমি কোনোদিনও দেখছি না ভাই। ইটা দেখইন না। জি না, কারণ আমরা যারা যে ধরুন আমরা নিজে তো কন্টেন্ট বানাই এই ধরনের, আমার নিজর ডায়লগও অনেক সময় ভাইরাল হই যায়, যেমন ও আমার তো ইতা ইতা খাইবার ক্রেভিংস অর, তার বাদে মনে করউক্কা, আজকে টু মাচ রইদ আর গরম, মনে করউক্কা এই ধরনের ডায়লগ তো আমরা নিজেও তৈরি করি। তৈরি করি। সো আমরা এগুলা দেখি না, আমরা বাইরের কন্টেন্ট গুলা দেখি, এটা একবারে সত্যি। আমরা কিন্তু দেশের মাঝে যারা কন্টেন্ট ক্রিয়েটর আছি, তারা কিন্তু দেশের কন্টেন্ট গুলা দেখি না, আমরা সবসময় বাইরের কন্টেন্ট গুলা বেশি দেখি। ওয়েল, আমার পরিচয় আসলে দিতাম কিতা, সবেও জানইন যে আমার নাম রুমানা আফরিন, আমার জন্মস্থান অবশ্যই সিলেট, আমার সবও সিলেটি, আমরা লোকাল ইকানো, আমার বাসা আমি কুনানো কইতাম পারতাম নায়, টাউনের ভিতরেও, ইকানো আমার 14 পুরুষর বাড়ি। আর আমি এমসি কলেজ থাকি গ্রাজুয়েশন কমপ্লিট করছি অনেক বছর আগে, অনেক বলতে 2-3 বছর আগে শেষ করছি গ্রাজুয়েশন। তার বাদে আমি দীর্ঘদিন যাবত আগে মিডিয়াতো কাজ করছি, মিউজিক লইয়া কাজ করছি, পড়াশোনাও করছি। মিউজিক লইয়া আমি পড়াশোনা করছিলাম, কম্পোজিং লইয়া একটা সময়। এছাড়া বর্তমানে তো আমি ডিজিটাল মার্কেটার হউকা, কন্টেন্ট ক্রিয়েটর হউকা বা as a business women আমার কাম চালাইয়া যাইরাম। আমি ডিভোর্সি, আমার একটা বেবি আছে, আমার বেবির বয়স হইল গিয়া 9 বছর, তাইন ক্লাস 4-ও পড়ইন। আর আমার আব্বা আম্মা নাই, আমার দাদি আছইন, চাচা চাচি আছইন, ভাই আছইন, ভাইর বউ আছইন, আমার ভাইও বিজনেসম্যান। আসলে যে কথা রই গেছে, ইনো কিন্তু 64 জেলার, যেমন টেকনাফ, তেতুলিয়া, রূপসা, পাথুরিয়া, জাফলং থেকে বান্দরবন, বিভিন্ন জায়গার মানুষ, এমনকি বিভিন্ন দেশ থেকে রেমিটেন্স যোদ্ধা ভাইয়েরা দেখরা, তারারও তো একটা রুচি আছে। তো আপনে সিলেটি জামাই খুঁজরা না অন্য কোনো জেলার হইলে হইব? যেহেতু সিলেট আপনার প্রিয় জন্মভূমি। সিলেটি হইলে বেশি ভালা হইব, কারণ আমার ঘরর মানুষ তো সিলেটি সব, তারার মাইন্ডসেটটা ওলাখান যে আমরার সিলেটি দরকার। অনেকে ঘরর মানুষরে মূল্যায়ন দেয় না, ঘরর জিনিসরে কম চিনে। আপনে দেখা যায় ঘরর জিনিসরে বেশি মূল্যায়ন করেন, কারণ কিতা? আমি তো আসলে সিলেটি ভাই, এখন আমিও তো ওলাও মানে জন্ম থাকি অত হুনি আইরাম যে সিলেটি হইতে হইব। সিলেটি হইতে হইব। সিলেটি হইতে হইব। আর আমরা, আচ্ছা, আর একটা বিষয় আপা, সিলেটি মেয়েরা, আমরার যে বইন আছে, আমরার বইন আছে, ভাতিজি আছে, আপনারও তো আছে আত্মীয় স্বজন। আমরা দেখা যায় সিলেটিরা বহিরাগত বিভিন্ন জেলায় বিয়া দিতে প্রস্তুত হই না, কই অত দূরই হইতো নায়। কোন কারণে? এটা আপনি নারী হিসাবে এটা অ্যাকচুয়ালি আমরা সিলেটিরা মনে করেন চাইনিজ অকলর লাখান, আমরা নিজর যে জটা আছে, কিতা কইতাম, নিজর যে গোত্রটা আছে বা আমরার যে কাস্ট, মনে করো আমরা সিলেটি, সিলেটি, আমরার একটা ইউনিটি, ঠিক আছে নি? আমরার একটা কমিউনিটি, আমরা কমিউনিটির বাইরে যাইতে চাই না, আমরা একটু রেসিস্ট টাইপর। আমার কাছে মনে হয় এখানে জানি ওলো আর কি বিষয়টা। আমরা যারা অরিজিনাল সিলেটি আছি, লোকাল, আমরা আর কি ই জো থাকি বারইতামও চাই না। ধরেন সবার মাইন্ডসেটটা ওলা। প্রোগ্রাম হইলে সাথে সাথে মেয়ে আইতো, বইন আইতো, আর অন্য কোনো জায়গা দেখা যায় যে আসলে আসুক, না আসলে নাই, তার মতন তার চলুক। জি, বাট আমরা সিলেটি হলে একটু ডিফারেন্ট। বেশি আগ্রহ দেখায়, মানে বিয়া করার ইচ্ছা দেখায়। পারবো না ইমেল করতে? অফকোর্স পারবা, সমস্যা নাই। যদি দেখি আমরা ফুয়া বালা, তাইলে সিলেটি না হইলেও সমস্যা নাই, কারণ মানুষ তো বালা হইতে হইব। আমার বয়সী হইতে হইব অবশ্যই, আমার থাকি একটু বড় হইলে হইব, সমস্যা নাই। শিক্ষিত লাগবো নি না ওলা বেকার, একলে বেকার হইলে হইব? না ভাই, অবশ্যই এডুকেটেড হইতে হইব, সেলফ রেসপেক্ট থাকতে হইব। এখন যদি আমার টেকায় বিয়া করার লাগি আইন, তাইলে তো মানে আমার টেকায় চলতা, ইলা মাইন্ডে যদি বিয়া করা তাইন, তাইলে তো মনে করেন প্রবলেম। মানে না, না, আপনে আগে কইছইন যে রান্দিয়া খাওয়াইতা, এক বেলা রানলা, ফ্রিজো তইলা, ফ্রিজো দেখতা আবার গরম অনি, ঠান্ডা অনি, রক্ষণাবেক্ষণর দায়িত্ব নিতা, সংরক্ষণ করতা, নিজে রানতা, অতে তাইন কাজ করতা কিলা আপনারে খাওয়াইবার লাগি? না, মোটামুটি একটু টুকিটাকি কাজ তো করতে হইব। কেনে আমিও তো ঘরও দেখমু, বাইরেও সামলাইমু। সকালে উঠি আপনে ফ্রেশ হইয়া হুতিরিবা, তাইন ফ্রেশ হইতা, রানতা ও ফ্রিজো তইতা, আবার কাজো যাইতা। একটু একটু কাম তো করতে অইবো না নি, অ্যাটলিস্ট ডাইল ভাত ও বালা বউরে তো খাওয়াইতে অইবো। খাওয়াইল লাগবো। ইগু তো আমি খাওয়াইলে জিনিসটা বাদ অইযিবো। আর আমরা তো সিলেটি, অলরেডি কইলাম যে আমরা সিলেটি, আমরার মাইন্ডসেটটা ওলা। ঠিক আছে নি? ইখানো জামাই অকলেও বউ অকলরে খাওয়াইন। গরিবও অউকা জামাই, অসুবিধা নাই। বউ যতও বড় লোক অউকা, কিন্তু দেখা যায় যে জামাইয়েও বউরে টেক কেয়ার করইন এবং করা উচিত। আপনারা আসলে কেনে সময় নষ্ট করইন আমি বুঝি না। আমার আসলে ইতা সময় নাই যে আমি আপনারার কমেন্ট পড়তাম। আর নেগেটিভ কমেন্ট তো ভুলেও পড়ি না। পজিটিভ অইলে হয়তো একটা লাভ রিয়েক্ট দেই বা লাইক মারি, কেয়ার রিয়েক্ট দেই, অউ যায়গি শেষ। আর আসলে যারা নেগেটিভ কমেন্ট করইন, আসলে আপনারার মনে অয়নি যে আপনারার কারণে সেলিব্রিটি অকলর লাইফো কুনু এফেক্ট পড়বো? নো ওয়ে, আসলে কুনু সময়ও না। মানে এতে কিন্তু আমরার লাগি আরো বালা, কারণ ফেসবুকে কিন্তু ইটা নেগেটিভ না পজিটিভ দেখতো নায়, হে একটা ইমপ্রেশন হিসাবে ধরিয়া নিবো, এবং ইটা কিন্তু আমরার লাগি একটা পজিটিভ জিনিস। আপনে যতউ নেগেটিভ জিনিস লেখউকা, ইটা আসলে সেলিব্রিটি অকলর লাইফো কুনু এফেক্ট ফালায় না। সো ইটা একবারে বুকামি, সময় নষ্ট করা। আমরার তো আসলে সময়ও নাই পড়ার, মানুষর তো সময় আছে, বেকার মানুষ। সো খালি বইয়া বইয়া অনো কমেন্ট করবা। আসলে এখন পর্যন্ত অনেকে কিন্তু আমরা সিলেটের বিভিন্ন online media, online page, YouTube channel, বিভিন্ন মাধ্যমে কিন্তু আমরা দেখেছি যে আপনি স্বামী খুঁজছেন। আর অনেকে কিন্তু যদি 10,000 কমেন্ট আয়, 8,000 কমেন্ট আছে, "আছি রে ভাই, আছি, আছি গো আফা, আছি, আমি তো আছি, আমি থাকতে তুমি আমি আসলে খুঁজরাম না ভাই। ভাই, আমি আসলে খুঁজরাম না, আমি একটা অ্যাডভার্টাইজ বানানিত গেছলাম, ভিডিওটা ভাইরাল অই গেছে। এখন সবে কইরা, "হাছাউ তুমি জামাই খুঁজরায়নি?" ঠিক আছে, আমি সিঙ্গেল, হয়তো আমি পাইলে বিয়া করিলিমু, বাট আসলে যে ইলা খুঁজরাম ইলা কিচ্ছু নায়, যেলা আর কি সবে বুঝাইরা। না, পাগল অইয়া খুঁজাত নায়। কারণ আসলে বউত আছইন, আমার মেসেঞ্জার যদি আপনারা চেক করইন, তাইলে মাথায় ঘুরাইবো। আমি আসলে কিচ্ছু মাততাম চাইরাম না। দৈনিক কেমন মেসেজ আয়? 500 প্লাস তো অইবো। তো রিপ্লাই কয়টার দেইন? একটারও না। কেনে? আপনে খুজরা করি তারা ইনবক্সো আয়, আপনে তারার কমেন্টর রিপ্লাই দেইন বা না দেইন, ইনবক্সো আইলো কষ্ট করিয়া, আপনে তো রিপ্লাই দিতা পারইন। আমার ইলা সময় নাই, আমি আগেও কইছি। আপনারাও আছইন, আপনারার লগেও যোগাযোগ করতা পারবা। আসলে আমি একটা কইমু, অনেকে দেখা যায় যে কপি করা কমেন্ট লেখিয়া তারা কইন, আগে মুখস্থ মারি দেইন, ভিডিও দেখার দরকার নাই, কিচ্ছু দেখার দরকার নাই, হুজুর কও, আওয়ামী লীগ কও, বিএনপি কও, ডাইরেক্ট কপি করি মারিল্লা, তাইনরও মুখস্থ কিনিন। আপনে ওলা মুখস্থ লেখিয়া ধরউক্কা, আপনার বাড়ির অ্যাড্রেস, আব্বার নাম, আম্মার নাম, ভাইর নাম, কিলা কিতা, শিক্ষাগত যোগ্যতা, উচ্চতা কতখান, বয়স কতখান, লেখিয়া ধরউক্কা, কপি করিয়া ছাড়ি দিবা, তাইন বালা লাগলে পরিবার পর্যন্ত আইবা। কথাটা কিলা লাগছে আপনার? ওই, খুব বালা। আপনে আপনার বায়োডাটা পাঠাই দিবা আমারে, আপনার একটা সিভি দিলাইবা বানাইয়া। আমার আজকের বায়োডাটা যারা ইনবক্সে যোগাযোগ করবা, কমেন্টে তবে আমার বিজনেস ইমেইলো ইমেইল করলে মনে হয় বালা রেসপন্স পাইবা। পূর্ণিমার বয়স অই গেছে বাক্কা, বুঝা যায় এখনো রইছে, মানে এখনো একে কম বয়স বুঝা যায়, বা বর্তমান যে নায়িকা আছে তাদের সাথে পুরা মতো ম্যাচ করলে দেখা যায় পূর্ণিমার বয়স আরো কম অইবো। আপনারে কিন্তু দেখতে লাগে ওলা, কিন্তু আপনার বয়স কিলা আমরা জানতাম পারমু নি? আমার বয়স গেস করউক্কা আপনারা, আমার 2009। আসলে না, পূর্ণিমার বয়স দেখা যায় না আসলে। জি। আমি আসলে 2009 এসএসসি কমপ্লিট করছি, সো কিছুটা গেস তো আপনারা করতেও পারেন। 2009। 2009 এসএসসি দিছে। জি। সিলেটে জন্ম। নাম্বার দিরা। জি। তারারে কিতা কওয়া যায়? তারারে কিতা কওয়া যায়? নাম্বার দিলে তো আমি কল দিলাইমু, ইলা কিচ্ছু নাই। ভাই, আপনার লগে যদি যোগাযোগ করইন, আপনে একটু কইবা যে সিভিটা ইমেইল করার লাগি। মানে তারার সিভিটা ইমেইল করতা আপনার ইমেইল? জি অয়, জি অয়, বিজনেস। অবশ্যই বিজনেস ইমেইলো ইমেইল করতা পারইন আপনার সিভি। যদি আপনারে আমার বালা লাগে, আমি নিজে থাকি আপনারে জানাইমু। সুন্দর কথা। কুনু সময় আমি নিজেও লাগি যাই বানানি। আপনে নিজে তৈরি পারইন আর আমরার দুলাভাইরে কষ্ট দিতা, কারণটা কিতা? আপনে নিজে মানুষরে খাওয়াইরা, দুলাভাইরে মানুষ যে সময় স্টাফ থাকইন না, ই সময় করা লাগে। আর যদি জামাই থাকইন তো তার করা লাগতো নায়। তে ওলা কউক্কা, 15 দিন আপনে, 15 দিন দুলাভাই, ওলা কউক্কা। না, না, দুলাভাই আইলে সবটা তান দায়িত্ব। আমারেও দেখবা, দোকানও দেখবা, ঘরও সামলাইবা, হুনুতাইনও সামলাইবা, কামও করবা। আসলে তো দুলাভাইয়ে কাজও করতা, খাবাইতাও, রান্দিয়াও দিতা। আর আপনে হোটেলর স্টাফ, আপনার রেস্টুরেন্টর স্টাফ না থাকলে আপনে নিজে দেখা যায় তৈরি করইন। স্টাফর প্রতি এত মায়া, স্টাফর প্রতি এত মায়া, ব্যবসার প্রতি এত মায়া। বিষয় ভাই, এটা তো অন্য বিষয়। ডরাই যিবা মানুষে, কারণ হইছে মানুষ আইবা। আইবা। মানুষ অবশ্যই আইবা। আমি ব্লক মারিয়াও মানষরে ইনো আমি আটকাইতাম পারছি না। ইলাও ভাইয়াইন আছইন, আমারে আইয়া কইছইন যে আপনে ব্লক মারছইন, তবু আইছে, আটকাইতা পারতা নায়। সিলেটর মানুষর অনেক মায়া। আনব্লক করছইন নি? নতুন আপডেট, নতুন আপডেট আমি ভাবরাম নতুন, ও, বিয়া। অ্যাকচুয়ালি বর্তমানে সিলেটর, মানে সব থাকি আর কি একটাউ টপিক লইয়া মাতর যে আফরিন আফার বিয়া কোন দিন হইতো। আর দীর্ঘদিন যাবত আমি সিঙ্গেল, দীর্ঘদিন যাবত আমি সিঙ্গেল, সবেউ চাইরা আমি বিয়া করিলিতাম এবং তারা তারা নতুন দুলাভাইরে দেখতা চাইন। তো বিয়া অইগিতো নি? একটা সমাধান অই গেল আর কি। অনেক অবশ্যই আগে তোফার বিষয়টা দেখতে সম্ভাব্য একটা ডেট দিলাও। আর আমার একটা বাচ্চা আছে ভাই, তারে যে মানিয়া নিব আমি তারে বিয়া করবো। সুন্দর একটা পয়েন্ট। আর নাইলে আমার বাচ্চার অভিশাপ লাগি যিবো। আমি যদি আজকে আমার বাচ্চারে ফালাইয়া থইয়া যেছারে বিয়া করি, ইগু অভিশাপ লাগি যিবো। আর আমি ই জিনিস করতাম নায়। মা হিসাবে তো এটা যে আমার বাচ্চাও আমার কাছে ইম্পর্টেন্ট, আমিও আমার কাছে ইম্পর্টেন্ট, আমার যে লাইফ পার্টনার অইবা তাইনও আমার কাছে ইম্পর্টেন্ট। সব মানলাম ভাই। রান্দা খাওয়ানির ব্যাপারটা একটু ছাড় দিলে মনে হয় মানুষ আমার ফুয়ায় তো আমারে ফাও টিপাইয়া দেইন। আচ্ছা, ফুয়ায় তো মারে অবশ্যই সেবা করবো। জি অয়, তো জামাইয়ে কিতা তোরা রান্দিয়া খাওয়াইতা পারতা নায় নি? আমি কামো যাওয়া লাগবো প্রতিদিন সকালে, বুঝইন না নি? ডিউটি করা লাগবো। ডিউটি তো আমিও করমু নায় নি, তাইনও করবা। আপনে ঘুম থিন উঠে ফ্রিজো পাইলিবা, তো তাইন তো গিয়া কাজ করা লাগবো। আচ্ছা, দেখি, চিন্তা করিয়া দেখি কিতা অয়। সম্ভাব্য একটা ডেট দিলাও, আমরারও বিয়া খাওয়ার ইচ্ছা অনেকে কইরা, আমরা যারা আমি ক্রাশ, বিয়া অই গেলে একটা সমাধান পাইলাম। তারা একটা সমাধান পাইলা, অনেকের মনে আগুন জ্বলিলার। তো আসলে আফা, অনেক সময় আমরা বিনোদন জগতেও আছলাম, এমনকি কোনো গুরুত্বপূর্ণ বিষয় লইয়া মাতিছিলাম। শেষমেশ আমরার দর্শক যারা দেখছইন বা অনেকে কিন্তু পজিটিভলি কমেন্ট করইন, যারা নেগেটিভলি করে তারা করতে থাকুক। যেমন আমি ভালো, আমার জগৎ ভালো, আমি কালো, আমার জগৎ কালো, যার চিন্তা যেমন আমি তার কাছে তেমন। আর আমি মনে করি আপনার ডায়লগও তেমন হোক যে যার চিন্তা যেমন আমি তার কাছে তেমন। তো আসলে যে আপনারে লইয়া সুন্দর চিন্তা করে, এ কিন্তু চিন্তাত পড়ি গেছে, আফার বিয়া কোন দিন অইবো, আফার বিয়া খাইতাম, আফা কিতা সত্যি তুকাইরা নি, আমার সিলেটর মানষে আসলে আমারে অনেক ভালোবাসইন, ইখানো দোকান খোলার বাদে আমি বুঝতাম পারছি যে সিলেটর মানষে আমার লাগি খুবই আন্তরিক। তারা যদি আন্তরিক না অইতা, আমারে ভালা না পাইতা, অত টেকা খরচ করি দূর দূর থাকি আমারে দেখার লাগি আইলা না অনে। সো আমি আসলে অনেক বেশি কৃতজ্ঞ সিলেটর মানষর প্রতি। আলহামদুলিল্লাহ, আমারে অনেক ভালোবাসা দিছইন। ইনশাল্লাহ 5 বছর বাদে আমি সিলেটর মেয়র অইতাম। অবশ্যই অউ ভালোবাসাটা আপনারা রাখবা আমার প্রতি, আর হয়তো আমি আপনারার লাগি ভালা কিছু করতাম পারমু। কথাটারে, সিলেটর মেয়র অওয়ার মনো কেনে স্বপ্ন জাগলো, একটু জানাউক্কা। কারণ অইলো গি আমার মাস্টার, অলরাউন্ডার জাকির নায়ক এরারে দেখিয়া না, এরারে দেখিয়া নায়, কারণ আপনে ভালা করি জানইন আমার যোগ্যতা কতটুকু। আলহামদুলিল্লাহ, ই বয়সো, জি অয়, আমি already graduation complete, আমার বিজনেস আছে। এছাড়া আমি সব দিক দিয়া মনো করউক্কা আমি যে সরকারর টেকা খাইতাম, ই ধরনর মেন্টালিটি আমার নাই। আমি সিলেটর লাগি সবসময় কিচ্ছু করার চিন্তা করি। আমার কুনু পোস্ট না থাকার বাদেও আমি অতটা যখন কররাম, নারী অইয়া পারবা নি কন্ট্রোল করতে? অবশ্যই, যখন আমি পোস্টেড অইযিমু, তখন তো আরো বেশি করতাম পারমু। আপনে বুঝাইতে চাইরা, সরকারেও আমারে সহায়তা করবা। আপনে বুঝাইতে চাইরা যে আমি নারী, আমি সব পারি, ইলা কুনতা? না, আমি নারী বাদর কথা, আমি একজন মানুষ এবং আমি সিলেটি মানুষ, সিলেটর মানষর লাগি কিচ্ছু একটা করিয়া যাইতাম চাই, আমার খুব ইচ্ছা আমি করতাম। এর লাগি হয়তো আমি ইনশাল্লাহ 5 বছর বাদে আমার ওলা কুনু একটা প্ল্যান আছে, অবশ্যই সবে দোয়া করতা এবং সাপোর্ট করতা। কোন ওয়ার্ডের ভোটার আপনি? আমি 18 number warder voter, but আমি কাউন্সিলর হিসাবে কুনুদিনও খাড়াইতাম নায়। Direct mayor. জি, আমি যদি সিলেটর মেয়র অইতাম পারি তে আলহামদুলিল্লাহ, যদি নাও অইতাম পারি তাও আলহামদুলিল্লাহ। মানুষর প্রতি ভালোবাসা সব সময় থাকবো, মানুষর লাগি করিয়া যাইমু সব সময়। জি। ভাই, গানটা স্টপ করেন, গানটা একটা বার প্লিজ। জি। আসলে দর্শক, তাইন ডাইরেক্ট গেম দিতা চাইরা, অর্থাৎ কাউন্সিলর না অইয়া ডাইরেক্ট মেয়র অইতা, এক লাফে গেম দিতা। তো আমরার আফরিন আফায় আসলে অনেক সময় আপনারার সাথে কথা কইছইন, আমরাও আপনারার সাথে কথা কইছি। আর এক ভাইয়ে কিন্তু, এক ভাই আইছইন, অবশ্যই ভাইর গেছে আমরা যাইমু, যেহেতু ভাই শেষমেশ শেষ সময় আইছইন। ভাই একটু আইবা, যারা আমরার সাথে এখনো আছইন, আমরা সিলেটের যে লাক্কাতুরা আন্তর্জাতিক ক্রিকেট স্টেডিয়াম আছে, সেখান থেকেই আছি আফরিন আফারে লইয়া। আফরিন আফায় জামাই তুকাইরা, আর আফরিন আফারে আপনারা কিলা তুকাইন বুঝরা। আর তুকাইতে তুকাইতে আপনারা কিন্তু অনেকে আছি রে বইন, আছি, আছি, অনেকে নাম্বার দিরা, অনেকে কল দিরা। তো তাইন কইছইন ইলা দিলে অইতো নায়, প্রয়োজনে আমরার প্রাইম সিলেট সিলেটি চ্যানেলর ইনবক্সো আইয়া মেসেজ দিবা, আমরা তানর যে ইমেইল আছে, জিমেইল আছে, আমরা আপনারারে দিলাইমু। আপনে জিমেইলে সিভি পাঠাইতা অইবা, সিভিত কিতা লেখবা, সিভি অনেকে বুঝরা না, জীবন বৃত্তান্ত, যেটাত কিতা লেখা থাকবো আমি আপনারারে ভাঙ্গিয়া কই। নাম লেখা থাকবো, আব্বার নাম, আম্মার নাম, জাতীয়তা, কোন দেশি, আপনে কোন ধর্মের, এমনকি আপনারার ফুল যোগ্যতা সহ সব কিছু আপনার লেখা থাকবো যে জাগাত, ওটার নাম সিভি। তার পাশাপাশি ও সিভি আপনার তাইন দিলে, তাইনর যদি আপনার রং, রূপ, যোগ্যতা হক্কলতা পছন্দ অই যায় তে আপনারে রিপ্লাই দিবা, আর যদি পছন্দ অয় না কিতা করবা, রিপ্লাই দিতা নায়, আর যদি রিপ্লাই না দেইন বুঝিলিও পছন্দ অইছে না। তার পাশাপাশি অবশ্যই শিক্ষিত মানুষ চাইরা, সিলেটি অইলে অনেকটা ভালা অয়। আর নাই সবতা কইবার, আর সবতা কইলে সে মজা যাইবো গিয়া। মজা যাইবো গি। তো আসলে আর একটা ভিডিও করবা, হদিন কইবা। হদিন, হদিন। এর লাগি আপনারারে অবশ্যই ফলো করি রাখতে অইবো, আমার পেজও ফলো করি রাখতে অইবো। আসলে আফার যে আফরিনস কিচেন আছে, সেটা আপনারা ফলো করবা। অবশ্যই ইউটিউব আছে, ফেসবুক আছে, তার পাশাপাশি সিলেটি চ্যানেল প্রাইম সিলেটে আপনারা সব ধরনের সিলেটের যেখানে যা আমরা ক্যামেরাতে ধারণ করি তা, ক্যামেরাতে যা ধারণ করি মুখেও তা বলি। সব সময় সিলেটের আনাচে কানাচে অলিতে গলিতে আমরা সব সময় আপনাদের জন্যই আছি। বিভিন্ন ধরনের নিউজ কভার করি, বিনোদনমূলক। বিনোদনমূলক খবর আমাদের কাছেই পাবেন, এমনকি সত্য খবর সব সময় আমরা আছি। ক্যাপশনে যা দেখছেন, আজকের লাইভটাই কিন্তু বিনোদনমূলক লাইভ, এমনকি আমাদের রুমানা আফরিন, একজন সেলিব্রিটি, ওনাকে নিয়ে এসেছিলাম। দর্শক যারা আমাদের সাথে ছিলেন, কমেন্ট করুন, অবশ্যই আপনাদের কমেন্টে রিপ্লাই দেওয়ার চেষ্টা করব। ওনার জিমেইল আমরা কমেন্টে দেওয়ার চেষ্টা করব, অবশ্যই আপনারা সিভি পাঠাতে পারেন। আর উনি বাস্তব অর্থে সিঙ্গেল, এখনো বিয়ে করেননি, ডিভোর্সি নারী, তবে হয়তো খুঁজছেন মনের মতো কাউকে, যদি পেয়ে যান ওনার ইচ্ছা মতো বিয়া অইযিবো। দর্শক, অনেক রাজি, ডাকিলিতা এবলা কাজী, সবরে ধন্যবাদ জানাইয়া আমরা বিদায় নিমুগি সিলেটি চ্যানেল প্রাইম সিলেট থেকে। বাই বাই, আসসালামু আলাইকুম। আসসালামু।